আপনে মন খারাপ করবা না। আমরা জানি আপনে গরিব করিয়া না নি, আপনারে খুব বেশি অবহেলা করে বিচারায়। আর আপনার ফুড়ির উপরে যে নির্যাতন করে, যে অত্যাচার করে, ইটা সবটা জানি। এখন আপনে টেনশন না করিয়া আমরার কথা বুঝউক্কা। আপনার যতখান সহযোগিতা লাগে, যতখান সাহস দেওয়া লাগে আমরা দিমু, টেকা পয়সা যেতা লাগে, বুঝছইন নি? সাহস দেওয়া লাগে, এটা শুধু সাপোর্ট, সাপোর্ট দেওয়া লাগে। ওটার কথা তো কইছিল। ওগুলো লাগা তাহলে আপনি চিন্তা করবেন না, মন খারাপ করবেন না। দেখান আপনার ফুড়ির অত্যাচার। আর আপনি গরিব, গরিব, এর লাগি আপনারে আপনার দামান্দে খুব দাম দেয়। অসুবিধা নাই, আপনি যদি চাইন নাকি, আমি আপনারে হেল্প করব। Yeah, silent, roll, action. তালই সাব, মন খারাপ করবা না রে বা, বুঝছইন নি? আর আপনে গরিব করিয়া না নি, আপনার উপরে যে অন্যায় অর, যে অত্যাচার অর, আমরা সবটাউ জানরাম। এখন আপনে মন না খারাপ করিয়া না নি, আপনার ফুড়ির উপরে যে নির্যাতন অর, ইটা তো জানি আমরা। আপনার যতখান সহযোগিতা লাগে করা না নি, আমরা করমু। টেকা পয়সাটা উল্লেখ করো। টেকা পয়সা আইতো না। কথাটা বুঝতে পারছি, দুইটা বিষয় মাথাত রাখা উচিত। এই যে টেকা বাদ দিও। মেইন বিষয়টা অইছে গিয়া তুমি বেটা, তুমি আইছো তোমার জিদ মিটাইবার লাগি, মূলত তো হেল্প নায়। তুমি অখান কইবা বুলে, তালই সাব মন খারাপ করবা না, আমরা সবটা জানি। আপনার ফুড়ির উপরে যে নির্যাতন অয়, সহ্য করার মতো না। আর আপনি গরিব, এর লাগি আপনার দামান্দে দাম দেয় না, অসুবিধা নাই। আপনি যদি চাইন, আমি আপনার Yeah, ready, roll, action. তালই সাব, আপনে মন খারাপ করবা না, বুঝছইন নি? আর আপনে গরিব অইয়া না নি, আপনারে যে অবহেলা করের, আর আপনার ফুড়ির উপরে যে নির্যাতন করের, ওটা আমরা খবর পাইছি। এখন আপনে মন না খারাপ করিয়া না নি, আপনার যতটুকু সহযোগিতা করা লাগে না নি, আমি আপনার সহযোগিতা করমু, বুঝছইন নি? বাবা রে, সহজ। তুমি চাই আমারে কিতা সহযোগিতা খান করবায় রে? তো ধরুক্কা, তো সহযোগিতা, আপনার ফুড়িরে যে আপনার দামান্দে অত্যাচার করে, তার একটা শাস্তি হোক, একটা শিক্ষা পাউক, এটা আমরা চাই। Roll, action. সহযোগিতা বলতে, আপনে চাইন না নি, আপনার ফুড়ির উপরে যে নির্যাতন অর, যে অন্যায় অর, যে অত্যাচার অর, আপনে এগুর বিরুদ্ধে কিছু একটা করতা, এগু চাইন না নি? ও বিষয়ে যতখান করা লাগে আমি করমু, বুঝছইন নি? করা লাগে। বুঝছি। এই বিষয়ে আমি কিতা করমু রে বাবা? আমি গরিব মানুষ, আমার টেকাও নাই, শক্তিও নাই। আমার এক ফুড়ি, এছাড়া আমার আর কেউ নাই। Yeah, silent, roll, action. বাবা রে, এই বিষয়ে আমি কিতা করমু রে? আমার কুন্তা করার লাভ নাই। বাবা রে, আমি গরিব মানুষ, আমার টেকা পয়সা নাই, বিদেশ বাদেশও কেউ নাই, আমার আর হুরুত্তা মুরুত্তা আর কেউ নাই। আমি কিচ্ছু করতাম পারমু বুলিয়া শক্তি এবার আমি কিতা করবো বাবা? আমার টেকাও নাই, শক্তিও নাই। শক্তিও নাই। কারণ আমার তো এক ফুড়ি, আমার আর কেউ নাই। কেউ নাই। Roll, action. বুঝছি। বাবা রে, এই বিষয়ে আমি কিতা করমু রে? আমার তো রে বাবা, বিদেশি বাদেশিও নাই, আমি গরিব মানুষ। আমার টেকাও নাই, আমার গাত শক্তিও নাই, আমার এক ফুড়ি, আর কেউ নাই রে পুত, আর কেউ আছে নি? আমারে সাহস দিত, বল দিত, শক্তি দিত, আমার ঘরে দেখা রইতো, আমার তো আর কুনু লাভ নাই রে পুত। ফাঁকা ঘুরে রে, ইয়ে। ফাঁকা ঘুরে। Action. অ্যাকশন। হ্যাঁ, তালই সাব কান্দইন না কেনে? টেকা যা লাগে, আমরা তো আছি, কিতা কওয়া? আমি তো আছি। টেকা পয়সা যা লাগে, তালই যদি মামলা করতা চায়, হামলা করতা চায়, টেকা পয়সা যা লাগে, শক্তি করে আমরা পাচ্ছি। কিতা? মানে আমি আমার দামান্দর বিরুদ্ধে গিয়া মামলা করলে তুই টেকা দিবি? টেকা দেবো, যদি উপরে দিয়ে কোনো হেল্প লাগে, কোনো বুঝছো নি? কোনো নেতা বা এটা আছে বলতে দাও, ওটা বলতে দাও। তারা আড্ডি বুদ্ধি মাগি নিচ্ছে। এত এটা হিন্দি নাই, বলো, বলো, বলো। ফলোয়ার। ফলোয়ার, বুঝেন না তো কিছু। আপনি খালি মামলাটা করুক, বাকিটা আমরা চালাই। আর যখন আমি বলে, "না রে বাবা, মামলা হামলা তো আমি যাইতাম নাই।" আর মেইন বিষয়